మీ పిల్లలకి పదే పదే పొడి దగ్గు వచ్చి ఏడాది పొడుగుతా వాళ్ళు ఇబ్బంది పడుతున్నారు, లేదా పర్టికులర్ సీజన్లో ఇబ్బంది పడుతున్నారు అన్నట్లయితే మనము సిరప్లు ఇచ్చే కన్నా నెబులైజర్లు ఇచ్చేయడం కన్నా ఈ ఇన్హేలర్ లాంటివి ఇవ్వడం చాలా మంచిది. ఈ చిన్న ఇన్హేలరు చాలా కొద్ది మందు ఉంటుంది. అంటే మనం సిరప్గా తీసుకునే దాంట్లో 100వ వంతు మందు మాత్రమే ఇందులో యాడ్ చేస్తారు. ఈ ఇన్హేలర్ని చాలా సింపుల్గా చిన్నపిల్లలు కూడా తీసుకోవచ్చు. 5 ఏళ్లలోపు పిల్లలకైతే మనము దీని పక్కన స్పేసర్ అనేది కూడా వాడుతూ ఉంటాము. దీని మీద చాలామందికి అపోహలు ఉంటాయి. ఇదేంటి లాస్ట్ రిసార్టా, అంటే ఇంకా ఏ మందు పని చేయబోతే తీసుకోవాలా అనుకుంటూ ఉంటారు. అది ఎంత మాత్రం కాదు. దీన్ని అసలు ఆ లాస్ట్లో కాదు, మొట్టమొదట్లోనే తీసుకున్నట్టయితే తక్కువ డోసులో చాలా తొందరగా రిలీఫ్ రావడానికి పనికొస్తుంది. అలాగే ఇంకొంతమంది ఇది వాడడం మొదలు పెడితే ఇది అలవాటుగా మారిపోతుంది, అడిక్షన్ వస్తుంది అంటుంటారు. నిజానికి మనం నోటి ద్వారా వేసే మందులనే తీసుకొచ్చి ఇందులో పెట్టారు. కాబట్టి నోటి మందులు ఏమీ అడిక్షన్ కావు కదా. అడిక్షన్ అయ్యే మందులు అనేవి వేరే ఉంటాయి, మాదక ద్రవ్యాలు లాంటివి వేరు ఉంటాయి. ఆ మందులు ఏవి ఇందులో వాడరు. కాబట్టి ఈ ఇన్హేలర్ అనేది ఏమాత్రం భయం లేకుండా, ఇది అలవాటు అయిపోతుందేమో అనే టెన్షన్ లేకుండా మీరు పిల్లలకి వాడవచ్చును.